నేను మీ అందరికో సీక్రెట్ చెప్తా. అదేంటంటే ఈ ఐస్ ఉంది చూసారా, ఎండాకాలంలో నాకు ఈ చొక్కాలో వేసుకోవడం అంటే చాలా ఇష్టం. అప్పుడప్పుడు ప్యాంట్ లో కూడా వేసుకుంటా. దీనికోసం రోజు నేను ఫ్రిడ్జ్ నిండా ఐస్ తయారు చేస్తా. కానీ అలా చేస్తుంటే ఒక రోజు ఫ్రీజర్ మూతిరిగిపోయింది. ఇక్కడ మంచంతా పర్వతం లెక్క పేరుకోబోతోంది. వేస్ట్ క్యాండిడేట్, నాకు నువ్వు అవసరం లేదా ఇంకా. ఐడియా, కాయగాడు మొన్నే ఫ్రిడ్జ్ కొన్నాడు కదా, వెంటనే ఎత్తుకొని వచ్చేద్దాం. హలో కాయా, నీ ఫ్రిడ్జ్ ఏంటి నాకంటే పొడుగ్గుంది, 2 తలుపులు కూడా ఉన్నాయి. కింద డోర్ తెరిచామంటే బాదం పప్పులు నా ఫేవరెట్. పైన తెరిస్తే చూసావా మాయ ఎంత పెద్ద ఫ్రీజర్, ట్విన్ కూలింగ్. దీంట్లో టెంపరేచర్ ని ఫ్రిడ్జ్ ఫ్రీజర్ కి డిజిటల్ గా అడ్జస్ట్ చేసేసుకోవచ్చు. సూపర్ గా ఉన్నది. వచ్చేవే నాతో ఇంటికి. ఆగు మాయా, నువ్వు వాళ్ళ ఫ్రిడ్జ్ ఎత్తుకెళ్ళిపోతే నీ చాక్లెట్స్ ఎక్కడ పెట్టుకునేది? మా ఇంటికి వచ్చి నువ్వు నా ఫ్రిడ్జ్ ఎత్తుకెళ్ళిపో.